안녕하세요. 서울아산 이비인후과 김호찬 원장입니다. 바쁜 현대사회, 피로감이 늘게 마련인데요. 그렇지만 바쁜 업무가 피로감의 전부가 아닐 수 있습니다. 심한 코골이나 수면 중에 발생되는 수면 무호흡이 바로 그 원인이 될 수도 있는데요. 낮 동안 피로한 증상 이외에도 아침에 두통이 심하시거나 가족력이 없는데도 고혈압을 가지고 있는 분들은 더욱더 해당될 수 있습니다. 코골이와 수면 무호흡증을 진단하는 데 있어서 신체 진찰도 중요하지만 기본적으로 수면 다원 검사를 시행하게 되는 경우가 많이 있습니다. 오늘은 그 수면 다원 검사에 대해서 설명드리고자 합니다. 명칭을 어렵게 생각하시는 분들이 많이 있는데요. 수면 다원, 그러니까 수면은 잠을 의미하는 거죠. 다원이라는 건 수면에 관련된 여러 가지 검사, 여러 가지 것들을 확인할 수 있다, 이런 의미가 되겠습니다. 단순히 코골이, 수면무호흡증이 있다, 없다를 보는 것이 아니라 그 심한 정도를 확인할 수도 있고요. 그 다음에 흔히 목류병이라고 알려진 그런 수면 중 이상 행동 같은 것들도 확인을 해볼 수가 있고요. 또 무호흡증이 단순히 기도가 막혀서 생기는 폐쇄성 수면 무호흡증 이외에도 호흡에 대한 신호가 내려오지 않아서 발생되는 중추성 무호흡도 있습니다. 그러한 여러 가지 무호흡증을 감별하는 좋은 수단이 됩니다. 네, 수면 다운 검사를 받으실 때는 기본적으로는 몸 상태가 좋은 상태에서 받으셔야 합니다. 누구든 과도한 음주를 한 뒤나 혹은 너무 필요한 일을 하고 난 뒤에는 무호흡이 심해지게 마련이기 때문인데요. 너무 필요한 상태에서 검사를 받으시게 되면 아무래도 몸이 정상적일 때 어느 정도 심한지를 알기가 힘들기 때문에 가급적 몸 상태가 좋은 상태에서 받으셔야 되겠습니다. 그렇기 때문에 수면 다운 검사 하루 이틀 전에는 과도한 음주는 삼가해 주시고요. 그리고 너무 심한 운동이나 과도한 업무는 조금 미뤄두시는 것이 좋겠습니다. 그리고 내원 당일에는 카페인을 섭취하시게 되면 숙면에 방해가 될 수 있기 때문에 가급적 섭취를 하지 않으시는 게 좋겠습니다. 그리고 평소 드시던 수면제가 있으시다면 미리 드시지 말고 가지고 내원을 하셔서 저희 직원에게 말씀을 해주시고 복용을 하시는 것이 중요하겠고요. 그 이유는 수면제 종류에 따라서 수면 다운 검사 결과의 해석을 조금 달리해야 될 수도 있기 때문입니다. 평소 수면에 도움이 될 만한 물건들을 지참하시는 것도 중요한데요. 평소 편하게 입으시는 잠옷이나 혹은 베개 같은 거 가져오시면 숙면에 좀 더 도움이 될 수 있고, 특히 어린애들 같은 경우에는 애착 인형이라든지 애착 이불이라든지 이런 것들을 가지고 오시는 것도 좋은 방법이 되겠습니다. 네, 이곳은 수면 다운 검사실 바로 옆에 있는 모니터링 룸입니다. 이곳에서 실시간으로 적외선 카메라를 통해서 환자분들이 안전하게 검사를 받으시는지 혹은 이상 행동이 일어나지는 않는지 모니터링을 하고 있기 때문에 안전하게 검사를 받으실 수 있겠습니다. 내원 당일 화장실을 한번 다녀오시고요. 환자복이나 지참하신 잠옷으로 갈아입으신 다음에 여러 모니터링 장비들을 장착하게 됩니다. 보통 장비들을 장착하는 데는 한 20분 정도 소요되시고요. 모든 장비들이 블루투스를 이용해서 연결이 되기 때문에 중간에 자유롭게 화장실을 다녀오신다든지 그렇게 하실 수 있기 때문에 편안하게 검사를 받으실 수 있습니다. 장비가 다 장착되시면 냉난방기를 본인이 좋아하는 온도로 설정을 해두시고 편안한 침대에서 주무시면 되겠습니다. 수면 다운 검사는 시행 받으시는 것도 중요하지만 그 결과를 해석하는 것도 굉장히 중요합니다. 올바른 검사 분석과 이어지는 정확한 치료, 저희 서울아산 이비인후과와 함께 수면 질환을 진단 치료 받아보시죠.